네 여러분 안녕하십니까. 전 요민TV의 이입니다. 나 클래시 로얄 볼 거네요. 그래서 깜짝인가. 메가나이트 무조건 메가나이트 반으로 버렸습니다. 새로 나온 거 오 이거 뭔가요? 나이스 됐어. 색깔의 모습이 무한 엘릭스입니까? 스프릿의 모습이 잡는 거 좋죠. 좋아. 메가나이트 업그레이드 하겠어. 이렇게 생겼어요. 뭐예요? 진짜까지. 이거는 오고 있었어. 새로운 카드를 띄워. 내가 많이 끝내네.
내 에어컨. 저를 이용하게 됐답니다. 그리고 안내 부탁드립니다. 이것도 정말 감사합니다. 한번 다른 카드로 프린세스 메가나이트 이렇게 한번 가보겠습니다. 알렉스가 제일 나지. 더부터 다음 걸로 넘어가시죠. 두 번째 클래시 로얄 포커판. 제발 대라. 제발, 제발 대라요. 시청자님 들으겠네. 띠띠. 그럼 여기까지 왔습니다. 그럼 안녕.